హలో గాయ్స్, హౌ ఆర్ యూ ఆల్? దిస్ మణికంఠ ఫ్రమ్ టెక్ అండ్ టూర్స్. ఈరోజు మనం పశ్చిమ గోదావరి జిల్లా నర్సాపురంలో ఉన్నామండి. నర్సాపురంలో వరద తీవ్రత చాలా ఎక్కువగా ఉంది కదండి, అది ప్రీవియస్ వీడియోలో కూడా చూశారు. ఈరోజు కూడా చెప్పాలంటే వరద తీవ్రత కొంచెం తగ్గిందనే చెప్పాలి. అది పొద్దున వరకు ఉన్నది, అది మధ్యాహ్నం ఏ విధంగా ఉంటుంది అనేది మనం తర్వాత వీడియోలో చూద్దాం. ఈలోపు అయితే మనకి పొన్నపల్లిలో ఒక బ్రిడ్జ్ కాదు, హ్యాండ్ రైలింగ్, అది బండలా ఉంటుంది, అదైతే వరద తీవ్రతకి కిందకి కూలిపోయిందండి. అదే కాకుండా రాజుల్లంక గ్రామంలో అయితే అది గట్టు తెగి వాటర్ అంతా ముందుకు వచ్చేసి ఇళ్లలోకి వచ్చేసింది. ఆ జనాలందరినీ కూడా అక్కడి నుంచి తరలించి పునరావాస కేంద్రానికి అయితే చేర్చి వాళ్ళ సురక్షిత ప్రదేశాలకైతే చేర్చారండి. సో మనం ఇప్పుడు ఇక్కడ ఉన్న సిచ్యువేషన్ అన్నీ కూడా అసలు చూద్దాం. అదే కాకుండా ఇలా కూలిపోవడం వల్ల అన్ని ఘాట్లకైతే భారీ బందోబస్తును ఏర్పాటు చేసి జనాలను ఎవరినీ కూడా లోపలికి వెళ్లకుండా పోలీసులు బందోబస్తు అయితే చేశారండి. ఇప్పుడు ఆ దృశ్యాన్ని మనం ఇక్కడ చూడొచ్చు. ఓకే అండి, మనం ఇప్పుడు పశ్చిమ గోదావరి జిల్లా నర్సాపురం జాతీయ రహదారి 216లో అయితే ఉన్నామండి. నిన్న చూసుకున్నట్లయితే ఇదే రోడ్లో వాటర్ అంతా ముందుకు వచ్చేసి రోడ్ అంతా నిండిపోయింది. అది ఈరోజు చూసుకున్నట్లయితే కొంచెం తగ్గుముఖం అయితే పట్టిందండి. కొంచెం ముందుకు వెళ్తే మనకి ఇక్కడ లాకుపేట అయితే ఉంటుంది, అది కూడా ఎలా ఉందో నిన్నటికి ఈ రోజుకి కొంచెం తేడా ఉంది, అది చూద్దాం. ఓకే అండి, మనం ఇప్పుడు లాకుపేటలో లాకు దగ్గర అయితే ఉన్నాం. ఇక్కడ చూస్తున్నారు కదండి, ఇక్కడ చూస్తున్న దృశ్యం ఏదైతే ఉందో అదంతా నిన్నటిదండి. ఇక్కడ కరకట్ట వేశారు కానీ నిన్నటి వరద తీవ్రతకి అది తట్టుకోలేక వరదలో కొట్టుకుపోయింది. దాని గురించి నిన్న సాయంత్రం అధికారులు ఏం చేశారంటే ఐరన్ పైపులను తీసుకొచ్చి దానితోటైతే కరకట్టను వేశారు. ఇది ఇప్పుడు మనం చూస్తున్న దృశ్యం ఈరోజు తారీఖు 18/7/2022. ఇక్కడ చూస్తున్నారు కదండి, ఐరన్తో వేసిన కరకట్ట మనం ఇక్కడ చూడొచ్చు. ఇది కింద అయితే ఉంటుంది. ఇదిగోండి ఇక్కడ మనకు కనిపిస్తున్నాయి చూసారా, అదే అండి ఐరన్తో అయితే ఏర్పాటు చేశారు. నిన్న రాత్రి ఏర్పాటు చేశారు.